హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్ట్రీస్ ఫుడ్ ఫ్యూజన్. ఈరోజు మీ ముందుకు నేను ఒక మంచి ఇమ్యూనిటీ బూస్టర్ డ్రింక్తో వచ్చాను. హెర్బల్ టీ. ఇది చాలా అవసరం మనకి ఇప్పుడున్న కండిషన్స్లో. దీనివల్ల మనలో యాంటీబాడీస్ పెరుగుతాయి, ఇమ్యూనిటీ రెసిస్టెన్స్ పెరుగుతుంది. సో మీరందరూ తప్పకుండా ట్రై చేయండి హెర్బల్ టీని. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: హనీ, లెమన్, మిరియాలు, పుదీనా, అల్లం, దాల్చిన చెక్క, వాము, జీలకర్ర. ఇప్పుడు దీని ప్రిపరేషన్లోకి వెళ్ళిపోదాం. ఒక 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకున్నానండి. దీంట్లో ఇప్పుడు మనం అన్నీ యాడ్ చేసుకుందాం. స్టవ్ ఆన్ చేసుకున్నానండి. ఇప్పుడు దీంట్లో అన్నీ యాడ్ చేసుకుందాం. మిరియాలు, 1 టీ స్పూన్ మిరియాలు, 1 టీ స్పూన్ జీలకర్ర, ఒక 3 స్టిక్స్ దాల్చిన చెక్క, 1 టీ స్పూన్ వాము, కొంచెం అల్లం, కొంచెం పుదీనా. ఇవన్నీ బాగా బాయిల్ అవ్వాలండి. బాగా బాయిల్ అయ్యి దాంట్లో ఉండేదంతా వాటర్లోకి వెళ్ళిపోవాలి. అప్పుడు మనం ఆఫ్ చేసి లెమన్ అండ్ హనీ యాడ్ చేసుకోవాలి. ఇది చాలా యూస్ఫుల్. ఇప్పుడుంది కరోనా సెకండ్ స్ట్రింగ్ కూడా స్టార్ట్ అయింది కాబట్టి మనం రెసిస్టెన్స్ పెంచుకోవాలి. సో ఈ డ్రింక్ తప్పకుండా తీసుకోండి అందరూ. ఫ్లూ రాకుండా ఉంటుంది మనకి. బాయిల్ అవుతున్నాయండి. ఇంకో 1 మినిట్లో మనది రెడీ అయిపోతుంది హెర్బల్ టీ. ఇది ఇమ్యూనిటీ బూస్టరే కాదు, ఫ్యాట్ లాస్కి కూడా చాలా బాగా పనిచేస్తుంది. అల్లం, మిరియాలు అన్ని ఫ్యాట్ బర్నర్స్. ఇది ఫ్యాట్ కటర్ డ్రింక్గా కూడా యూజ్ అవుతుంది. దీంట్లో లెమన్ యాడ్ చేస్తాం కాబట్టి విటమిన్ సి, అది మన స్కిన్కి అండ్ మన ఫ్లూ నుంచి కాపాడుతుంది. సో అందరూ తప్పకుండా ట్రై చేయండి. హెర్బల్ టీ రెడీ అయిపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి లెమన్ యాడ్ చేసుకుందాం. లెమన్ అండ్ హనీ. వన్ లెమన్ పడుతుంది 2 గ్లాసెస్ ఆఫ్ వాటర్కి. అండ్ 2 టీ స్పూన్స్ ఆఫ్ హనీ. హనీ కూడా యాడ్ చేసేద్దాం. ఇప్పుడు మనం ఇవి స్ట్రెయిన్ చేసుకుందాం గ్లాస్లోకి. స్ట్రెయిన్ చేసుకొని మన హెర్బల్ టీ తీసుకుందాం. మన హెర్బల్ టీ రెడీ అయిపోయిందండి. తప్పకుండా అందరూ ట్రై చేయండి. ఇది ఇప్పుడు ఈ సీజన్లో, ఈ కండిషన్లో చాలా ఇంపార్టెంట్. మార్నింగ్ టీ బదులు ఈ హెర్బల్ టీ అలవాటు చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, లైక్ అండ్ షేర్. థ్యాంక్ యూ.